บริวารทั้งหมดนี่เป็นของเจ้า บ่ พระพุทธเจ้าเห็นว่า พระราชบัลลังก์ก็ตาม กรุงกบิลพัสดุ์ก็ตาม ทรัพย์สินสมบัติทั้งหมด พสกนิกร ไพร่ฟ้า อาณาประชาราษฎร์ แทนที่สิมอบให้ราหุลเป็นลูกชายคนเดียว แล้วก็เหลืออยู่ผู้เดียวที่สิเป็นพระเจ้าแผ่นดินต่อจากพระเจ้าสุทโธทนะ บ่ พระพุทธเจ้าว่าทรัพย์สินสมบัติราชบัลลังก์ก็บ่แม่นของจีรังยั่งยืน มีคุณมีค่าเพียงแค่ชั่วชีวิตนี้เท่านั้น อาจสิสร้างบาปย้อนเป็นพระเจ้าแผ่นดินก็ได้ อาจสิขาดทุนย้อนเป็นพระเจ้าแผ่นดินก็ได้ ฉะนั้นเลย ให้สมบัติที่เป็นอริยะ เป็นอมตะ นำพาดวงจิตดวงใจสู่มรรคผลนิพพานดีกว่า เลยบอกให้พระสารีบุตรไปบวชราหุลให้เป็นสามเณร ปฏิบัติธรรมฟังธรรมเป็นพระอรหันต์ นั่นคือ